हेलो एवरीवन। सो ब्यूटिफुल नक्षी कोरल नेकलेसेस रीस्टॉक्ड अंडी। सो यूजुअली चाला मंदी अडुगुतुन्नारू लाइट वेटलो नेकलेसेस चूपिंचमंटुन्नारू। एट द सेम टाइम आ एक्सक्लूसिविटी उंडाली, आ कार्विंग्स उंडाली, मल्ली लाइट वेटलो रावाली अन्नप्पुडु सो मंची लाइट वेट कलेक्शन वच्चिंदी। सो आई जस्ट थॉट ओकसारी चूपिस्तानू। सो स्टार्टिंग विथ अ फर्स्ट पीस अंडी। अन्नी नेक्लेसेस मैक्सिमम 30 to 35 ग्राम्स लोने अंडी, इंक्लूडिंग बैक चेन। सो ई पीस मीरु चूसुकुंटे अयिते इदि जिलेबी कॉन्सेप्ट तो पाटु फ्यूजन लो चेसामन्नमाट, इंक्लूडिंग नक्षी। सो चाला बागुंदी। इदि नेट वेट वच्चेसि ओनली 36 ग्राम्स अंडी, मैक्सिमम 35 to 36 ए उन्नाई इंक्लूडिंग बैक चेन। मीकु बजेट आउट अवुतुंदी अंटे बैक चेन अयिना तीसिच्चेस्तामु, अप्पुडु मीकु अराउंड मेबी 30 to 31 ग्राम्स लो वच्चेस्तुंदी। सो ई पीस वच्चेसि मनकि फ्यूजन जिलेबी कम नक्षी अंडी। सो मूविंग ऑन टू अवर नेक्स्ट पीस, इंकोक ब्यूटिफुल पीस चूपिस्तानु। इदि ओनली 34 ग्राम्स अंडी नेट वेट। सो चाला बागुंदी, कोरल्स चाला ट्रेंडिंग गा उंदी इप्पुडु। सो कोरल कॉम्बिनेशन लो वच्ची मनकि एमरल्ड बीट्स तोन वच्चिंदन्नमाट, डीप नक्षी। मीरु अब्जर्व चेस्ते अम्मवारी कार्विंग चूडंडि एंत बागुंदो। सो ई पीस वच्चेसि मनकि वेट अराउंड 34 ग्राम्स उंदंडि, इंक्लूडिंग बैक चेन। सो మీకు బ్యాక్ చైన్ వద్దు అన్నా మనం తీసేస్తే మీకు అరౌండ్ 40 to 45 thousand తగ్గుద్ది బడ్జెట్ లో। సో ఇంకొక పీస్ చూపిస్తాను, ఇది మనకు అరౌండ్ ఓన్లీ 31 గ్రామ్స్ అండి। చాలా ఉన్నాయి, నేను అందులో బెస్ట్ పీసెస్ చూపిస్తాను। ఇవన్నీ మీకు రేపటి నుంచి ప్రతి బ్రాంచ్ లో రీస్టాక్డ్ అయిపోతుంది। సో ఇది వచ్చేసి అరౌండ్ ఓన్లీ 31 గ్రామ్స్ అండి, ఇంక్లూడింగ్ బ్యాక్ చైన్। బ్యాక్ చైన్ వద్దు అనుకుంటే మీకు ఒక 5 గ్రామ్స్ తగ్గుద్ది, అంటే మేబీ అరౌండ్ 25 టు 26 గ్రామ్స్ లో వచ్చేస్తుంది। సో ఈ పీస్ నాకు ఎందుకు పర్సనల్ గా నచ్చిందంటే ఇలా పర్ల్స్ ఎన్సర్క్లింగ్ వచ్చేసరికి పీకాక్స్ బలే లేస్ వచ్చాయన్నమాట। సో సంథింగ్ వెరీ యూనిక్, జనరల్ డిజైన్ కాకుండా। ఇంకొకటి, ఇఫ్ యు నోటీస్ అమ్మవారేమో ఇలా పీకాక్స్ మీద కూర్చున్నట్టు ఉంటుందన్నమాట। సో ఈ పీస్ వచ్చేసి అరౌండ్ 31 గ్రామ్స్ అండి, ఇంక్లూడింగ్ బ్యాక్ చైన్। सो मूविंग ऑन टू अवर नेक्स्ट पीस, इंकोक लाइट वेट पीस चूपिस्तानु, ओनली 21 ग्राम्स अंडी, इंक्लूडिंग बैक चेन। अंटे 21 ग्रामल की बैक चेन तो पार्ट अने इट्स वेरी रेयर। मल्ली चूडान की चाला हेवी गा उंदी, यू हैव कोरल्स इन इट, एमरल्ड बीट्स इन इट एंड पर्ल्स इन इट। अम्मवार्लु कूडा साइड की बलेगा निंडुकोच्चिंदी। सो दिस इज ओनली अराउंड 21 ग्राम्स इंक्लूडिंग बैक चेन विच विल बी अराउंड 4 ग्राम्स। सो वेरी लाइट वेट एंड वेरी हेवी नेक्लेस। ఇవన్నిటికీ మీరు అనుకోవచ్చు వేస్టేజ్ చాలా ఉంటుందేమో ఇంత కార్వింగ్ ఉందని, బట్ మన దగ్గర యాజ్ యు నో మేకింగ్ ఛార్జెస్ ఆర్ జీరో అండ్ వేస్టేజ్ ఇస్ ఓన్లీ 2 to 12% అండి, అది కూడా నెట్ వెయిట్ పైన। సో ఈ పీసెస్ అన్నిటికి మనకి అరౌండ్ 12% పిఏ పడుతుంది। 31 ఇది వచ్చేసి అరౌండ్ 31 గ్రామ్స్ అండి। ఇందులో కోరల్స్ రాలేదు, బట్ పోటాస్ వచ్చాయి, ఎమరల్డ్ బీట్స్ వచ్చాయి। పీకాక్స్ సైడ్ కి రావడం హైలైట్ దీనికి, ఆ పీకాక్స్ ఇలా కూర్చొని ఉన్నాయి కదా। సో దిస్ ఇస్ వెరీ ప్రిటీ పీస్ అండ్ దిస్ ఇస్ అరౌండ్ ఓన్లీ 31 గ్రామ్స్. సో అన్ని మాక్సిమమే, హైయెస్ట్ 35 అండి, అన్ని 31 ఉన్నాయి, ఇంకొక 30 లోపు చూపిస్తాను। ఇది ఓన్లీ 29 గ్రామ్స్, చాలా బాగుంది కలెక్షన్। సో ఇఫ్ యు ఆర్ ప్లానింగ్ టు బై నక్షి కలెక్షన్ అండ్ యు ఆర్ అప్కమింగ్ బ్రైడ్, డెఫినెట్లీ విజిట్ ముకుంద జ్యువెలర్స్ ఎనీ ఆఫ్ అవర్ బ్రాంచెస్. అన్నిట్లో ఇవి రేపటి నుంచి రీస్టాక్డ్ అవుతాయి। ओके, इंकोक पीस चूपिस्तानु, वेरी यूनिक, ओनली 31 ग्राम्स, कोंचम फ्लेक्सिबल चोकर मॉडल लो वच्चिंदी। सो इदी अराउंड एंता, 31 ग्राम्स। सो इदी वच्चेसी 31 ग्राम्स। सो चाला प्रीटीगा वच्चिंदी। व्हाट आई रियली लाइक दिस, अम्मवारिकि चूडंडी, गजलक्ष्मी अम्मवारु, साइड की पीकॉक्स वच्चाई अंड किंदेमो आ पर्ल्स वच्चिंदी, इज वेरी प्रीटी अंड दिस इज अराउंड 31 ग्राम्स इंक्लूडिंग बैक चेन। सो इट्स वेरी रेयर दैट यू कैन फाइंड सच लाइट वेट कलेक्शन। इंत कार्विंग तोनैते मनम कूडा इप्पटि वरकु इंट्रोड्यूस चेयलेदंडि, इंत लाइट वेट कार्विंग तोनी लाइट वेट लो रावडम, अदि बैक चेन तोनी मीकु मूडु तुलालल्लो रावडम चाला रेयर। इंकोक पीस चूपिस्तानु। सो चाला उन्नाई, नेनु अन्नी चूपियलेकपोवच्चु, बट डेफिनेटली नेनु ई लाइव आई विल सेव अंडी। కింద అన్ని ప్రతి బ్రాంచ్ నంబర్స్ పెడతాను, విచ్ ఎవర్ బ్రాంచెస్ నియర్ టు యూ యూ కెన్ కాంటాక్ట్ దెమ్ అండ్ యూ కెన్ డూ వీడియో కాలింగ్ అండ్ డూ వాచ్ ఎవ్రీ ఐటమ్। మీకు ఏ ఐటమ్ నచ్చినా మీరు ఆన్లైన్లో అయినా
చూడొచ్చు అండ్ నౌ వి హావ్ స్టార్టెడ్ ఆన్లైన్ షిప్పింగ్ అండి ఆల్ ఓవర్ ద వరల్డ్ ఇట్ కుడ్ బి యుఎస్ యుకే ఆస్ట్రేలియా కెనడా ఎక్కడికైనా వి ఆర్ డూయింగ్ ఆన్లైన్ షిప్పింగ్ సో ఆల్ యు హావ్ టు డు ఇస్ జస్ట్ కాంటాక్ట్ అవర్ ఆన్లైన్ టీమ్ దే విల్ గైడ్ యు త్రూ ఆల్ ద ప్రాసెస్ ఈ పీస్ వెయిట్ వచ్చేసి 27 grams సో అన్ని నేను ఐల్ జస్ట్ గివ్ యూ గైజ్ అ క్విక్ లుక్ అన్ని అరౌండ్ ఇంకొక పీస్ డిఫరెంట్ చూపిస్తా అన్ని అరౌండ్ 29, 30, 35, 32, 33 అంతే 35 అయ్యే హైయెస్ట్ అనమాట అన్ని మీకు ఇంత బడ్జెట్ే వస్తాయి అది లైట్ వెయిట్లో వస్తాయి సో మీకు ఏదైనా పీస్ నచ్చింది అంటే స్క్రీన్ షాట్ చేసేయండి స్క్రీన్ షాట్ చేస్తే మా వాళ్ళు వెంటనే మీకు కాంటాక్ట్ అవుతారు ఇది ఇంకొక పీస్ ఇది 30 grams ఇది 30 grams ఇది ఇది 30 grams అన్ని 30 grams అండి ఇది ఇంకా లైట్ వెయిట్ ఉంటుంది ఇది ఓన్లీ 27 grams అన్ని ఇంక్లూడింగ్ బ్యాక్ చైన్ సో నథింగ్ టు వరీ బ్యాక్ చైన్ ఎట్లా అని ప్రాబ్లం లేకుండా మనకి బ్యాక్ చైన్తో పాటే ఇంత లైట్ వెయిట్లో వచ్చేస్తుంది సో ఇది ఇంకొక పీస్ మనకి వచ్చేసి ఓన్లీ 3 tulas 30 grams అమ్మవారు చూడండి గోపురంలో కూర్చున్నట్టు ఉంటుంది అమ్మవారు సో అనదర్ బ్యూటిఫుల్ పీస్ మీరు ఇది చూసినట్టయితే దిస్ ఇస్ ఓన్లీ 26 grams అండి సో ఓన్లీ 26 grams దిస్ ఇస్ సో వెరీ ప్రిటీ కలెక్షన్ హ్యాస్ రీస్టాక్డ్ అన్ని 30 grams ఏదైనా ఒక్కటి మేబీ 34, 35 ఉందేమో బట్ ఆల్ ఆర్ అరౌండ్ 30 ఇదైతే ఓన్లీ 24 grams సో వెరీ ఇంట్రికేట్ కార్వింగ్ తోని వెరీ ఎక్స్క్లూజివ్ మోడల్స్ ఓన్లీ ఫర్ 12% వేస్టేజ్ యూ కెన్ అవేల్ విత్ 0 making charges దట్ టు విత్ లైక్ అట్మోస్ట్ లైట్ వెయిట్ అండి ఓన్లీ అరౌండ్ 30 to 32 grams లో ఇంక్లూడింగ్ బ్యాక్ చైన్ అనేది ఇలాంటి కలెక్షన్ కి చాలా రేర్ అన్నమాట సో నేను హారాలు ఉన్నాయి హారాలు కూడా చూపించేస్తాను ఇది అనదర్ పీస్ దిస్ ఇస్ ఆల్సో అరౌండ్ 32 grams వెరీ ప్రిటీ కొంచెం ఎక్స్క్లూజివ్ గా కోరుకునే వాళ్ళకి నచ్చుతుంది ఇట్లాంటి మోడల్స్ ఇప్పుడు ట్రెండింగ్ ఉంది కదా సో అనదర్ బ్యూటిఫుల్ పీస్ అండి నక్షి కోరల్స్ తో చాలా బాగుంది ఈ పీస్ వచ్చేసి మనకి నెట్ వెయిట్ ఓన్లీ 75 grams అండి ఇంక్లూడింగ్ బ్యాక్ చైన్ బ్యాక్ చైన్ హెవీది వేసాము అది అరౌండ్ 6 grams ఉంటుంది సో ఇమాజిన్ 69 grams లో హారం వచ్చింది సో ఇది ఏమో మనకి లాకెట్ వచ్చేసి ఇలా బ్యూటిఫుల్ గా అమ్మవారు వచ్చి కింద ఏమో మనకి కోరల్స్ తోటి ఒక ఫ్లవర్ ఇచ్చాము సైడ్ కూడా చూడండి ఎంత బాగుందో ఇక్కడ మనకి ఖాళీగా లేకుండా ఫుల్ కార్వింగ్ తో వచ్చింది అండ్ ఇక్కడ పర్ల్స్ తో మనకి 2 flowers వచ్చాయి సో ఈ పీస్ వచ్చేసి మనకి ఓన్లీ అండి దిస్ ఇస్ అరౌండ్ 75 grams 75 grams ఇంక్లూడింగ్ బ్యాక్ చైన్ సో వెరీ ప్రిటీ ఇలాంటి కలెక్షన్ కి ఇఫ్ యూ పేర్ అప్ దిస్ నెక్లెస్ మంచి బ్రైడల్ యాంటిక్ సెట్ అయిపోతుంది ఇలా చూస్తే చూడండి ఇఫ్ యూ గో విత్ కోరల్స్ కింద పైన ఇలా వితౌట్ కోరల్స్ వెళ్తే మీకు కొంచెం డిఫరెంట్ లుక్ ఉంటుంది అన్నిటికీ యూ కెన్ పేర్ అప్ సో దిస్ ఇస్ 1 piece ఇంకొక హారం చూపిస్తాను ఇది కూడా మనకి నక్షి కోరల్స్ వచ్చేసి వచ్చింది మనకి ఇది కూడా నక్షి కోరల్స్ వచ్చేసి సైడ్ చూడండి బిల్లలు వచ్చి లాకెట్ ఏమో ఇలా అమ్మవారు వచ్చింది గోపురం వచ్చింది కోరల్స్ వచ్చాయి ఎమరల్ బీడ్స్ పర్ల్స్ తోటి ఇది నెట్ వెయిట్ వచ్చేసి 76 grams అండి ఓన్లీ 76 grams సో చాలా బాగుంది దీనికి మ్యాచింగ్ మనము నెక్లెస్ ఇలా వెళ్తే కరెక్ట్ షేప్ మ్యాచ్ అవుతుంది సో సంథింగ్ లైక్ దిస్ యూ కెన్ కంప్లీట్ ద బ్రైడల్ లుక్ సో వెరీ ప్రిటీ అండి సో ఇది మనకి హారం వచ్చేసి ఓన్లీ 76 grams ఓన్లీ 76 grams కి ఇంత హెవీగా వచ్చింది వెరీ యూనిక్ నెక్స్ట్ ఇఫ్ యూ నోటీస్ ఇక్కడ చూడండి పీకాక్ నెమలి పించాలకి ఇలా కోరల్స్ ఇచ్చారు నాకు చాలా నచ్చింది ఇంకొక హారం చూపిస్తాను నెక్స్ట్ కొంచెం హెవీ వెయిట్ బట్ వెరీ ప్రిటీ పీస్ సో చాలా బాగుంది ఇలాంటి పీస్ కి మార్కెట్ లో ఎక్కడ మీకు 12% వేస్టేజ్ కి రాదండి సో ఇది వెయిట్ ఎంత 105 grams ఓన్లీ 10 tulas ఉంది ఇంక్లూడింగ్ బ్యాక్ చైన్ దీంట్లో హైలైట్ మీరు చూడండి ఇక్కడ అమ్మవారు చూడండి సైడ్ కి గజలక్ష్మి అమ్మవారు మళ్ళీ ఇక్కడ చూడండి సో వెరీ ప్రిటీ చాలా అంటే చాలా బాగుంది నాకైతే ఫుల్ నచ్చింది అండ్ బ్యూటీ ఆఫ్ దిస్ పీసెస్ ఇలా చాంద్బాలి మూన్స్ వచ్చాయి
సో చాలా మనకి ప్లెయిన్ గా ఉండకుండా వెరీ ప్రిటీ పీస్ అండ్ దిస్ ఇస్ ఓన్లీ 105 గ్రామ్స్ పత్తులాల 5 గ్రాములు ఉండండి ఇన్క్లూడింగ్ బ్యాక్ చైన్ సో మూవింగ్ ఆన్ టు అవర్ నెక్స్ట్ పీస్ ఇంకొక పీస్ చూపిస్తాను మనకి ఇది వచ్చేసి నెట్ వెయిట్ 65 గ్రామ్స్ ఓన్లీ అబ్బా చాలా బాగుంది 65 గ్రామ్స్ ఇంక్లూడింగ్ బ్యాక్ చైన్ కింద చూడండి కోరల్స్ వచ్చి అమ్మవారు వచ్చింది చాలా అంటే చాలా బాగుంది ఇలా లుక్ దిస్ ఇస్ ద లుక్ ఐ పర్సనలీ లైక్ దిస్ గోపురాలు చాలా బాగున్నాయి అండ్ వెరీ ప్రిటీ పీస్ ఇది ఓన్లీ 65 గ్రామ్స్ అండి వెరీ లైట్ వెయిట్ ఇంక్లూడింగ్ బ్యాక్ చైన్ సో మూవింగ్ ఆన్ టు నెక్స్ట్ పీస్ Hi everyone. I hope all you guys are doing fine. Oh my god, ide enta baagundi chudandi. Chaala very pretty. Sitaramulu, Sitaramul kaadu. చాలా అంటే వెరీ ప్రిటీ పీస్ అండ్ దిస్ ఇస్ అరౌండ్ 71 గ్రామ్స్ అండి విష్ణుమూర్తులు సారీ అండి లక్ష్మీదేవి అమ్మవారు విష్ణుమూర్తులు చాలా బాగుంది ఇది ఎంత 71 గ్రామ్స్ దిస్ ఇస్ అనదర్ పీస్ ఇక్కడ కూడా అమ్మవారు వచ్చారు ఈ పీస్ వచ్చేసి మనకి అరౌండ్ 111 అండి 111 అంటే 111 గ్రామ్స్ 11 తులాల వరకు ఉంది మనకి ఇంక్లూడింగ్ బ్యాక్ చైన్ సో బాగుంది చాలా హెవీగా ఉంది నిండుగుంది నెక్స్ట్ పీస్ చూపిస్తా పంచముఖి అమ్మవారు అండి సో ఇది వచ్చేసి 17 గ్రామ్స్ ఇఫ్ యూ కెన్ సీ చాలా ఇంట్రికేట్ కార్వింగ్ తో వచ్చింది 70 గ్రామ్స్ అండి సో వడ్డానాలు ఉన్నాయి క్విక్ గా చూపిస్తా అని అరౌండ్ మేబీ 106 గ్రామ్స్ లో వచ్చింది పట్టుకున్నాను సో మనకి 106 గ్రామ్స్ ఉందండి ఇది అష్టలక్ష్మి అమ్మవారులు వచ్చారు అమ్మవారి సెంటర్లో పెద్దగా ఇచ్చారనమాట సో గజలక్ష్మి అమ్మవారు ఇక్కడ మీరు చూసుకుంటే సో చాలా బాగుంది ఇక్కడ మనకి రెండు ఫ్లవర్స్ వచ్చేసరికి కొంచెం డిఫరెంట్గా ఉంది డిజైన్ సో ఇది అరౌండ్ 106 గ్రామ్స్ అండి ఇంకొక పీస్ చూపిస్తాను దిస్ ఇస్ అరౌండ్ ఓన్లీ 95 గ్రామ్స్ సో చాలా బాగుంది వెరీ లైట్ వెయిట్ ఇక్కడ కూడా సెంటర్లో అమ్మవారు ఇచ్చి అటు ఇటు ఫ్లవర్స్ పికాక్స్ ఇచ్చాం ఓకే ఇది వచ్చేసి 117 గ్రామ్స్ అండి అంటే 117 గ్రాములు 11 తులాల 7 గ్రాములు వచ్చింది అమ్మవారు వచ్చి సైడ్కి అమ్మవారులు వచ్చి మన కింద మూన్ షేప్ వచ్చింది సో బాగుంది ఇంకొకటి చిన్నది అరవంకి ఉంది ఐ జస్ట్ షో యూ గైస్ దాట్ ఆల్సో దిస్ ఇస్ అరౌండ్ 18 గ్రామ్స్ అండి గజలక్ష్మి అమ్మవారు వచ్చి మనకి ఓన్లీ 18 గ్రామ్స్ వచ్చిందనమాట సో చాలా బాగుంది వెరీ లైట్ వెయిట్ ఇదైతే ప్రస్తుతానికి ఇది ఒకటే పీస్ ఉంది బట్ ఇందులో కూడా కలెక్షన్ స్టార్ట్ చేసి మ్యాచింగ్ కూడా కంప్లీట్ సెట్కి ఇస్తాం సో దిస్ ఇస్ ఇట్ ఫర్ టుడే ఐ హోప్ యూ గైజ్ ఎంజాయ్డ్ ద లైఫ్ అండ్ ఐ నో ఇట్స్ బిన్ లాంగ్ బట్ మంచి కలెక్షన్ వచ్చింది మీకు ఏదైనా నచ్చితే యూ కెన్ కాంటాక్ట్ అవర్ ఆన్లైన్ నంబర్స్ థ్యాంక్ యూ